సుగమమగుయే కార్యమైనా సుగమమేయగు నీ కృపజాలిన కలుగు సుఖములు నిను శరణన్నా తొలగు భయములు నీ రక్షణయున్న రామద్వారపు కాపరివైనని కట్టడి మీర బ్రహ్మాదుల కరామా భూత పిశాచ శాకిని ఢాకిని భయపడి పారు నీ నామ జపము విని ఏకనుమాను గురుదేవు చరణములు ఇహ పర సాధక శరణములు. अजय विशेष सुंदरम समस्त पाप खंडनम स्वभक्त चित्तरंजनम सदैव राममद्वयम् जटाकलाप शोभितम समस्त पापनाशकम स्वभक्त भीति भंजन भजे हराम मद्वयम्